আমরা মীরের ময়দান এলাকার বর্তমান পরিস্থিতি দেখতা পাররা। গত কুরবানির ঈদও আমরার সিলেট অউ অবস্থা আছিল, এখনো দেখতা পাররা যে আমরার সিলেটর বিভিন্ন জাগাত, কিন্তু সিলেট শহরর বিভিন্ন জাগাত বেশিরভাগ জলাবদ্ধতার সৃষ্টি অইছে এবং সিলেটর সীমান্ত যে এলাকাগুলা আছে, সীমান্ত এলাকাগুলাত কিন্তু বন্যা দেখা দিছে। আমরার এলাকার মাঝেও বিভিন্ন জনর বাসাত দেখা গেছে যে পানি উঠছে। আমরার সুরমা নদীর পানি এখন পর্যন্ত বিপদসীমার নিচে আছে, কিন্তু যদি ইলা বৃষ্টিপাত অইতে থাকে, তাইলে কিন্তু পানি বিপদসীমার উপরে উঠি যাওয়ার আশঙ্কা করা অর। এবং আজকে সারা দিন বৃষ্টি অইবো বুলিয়া আবহাওয়া অধিদপ্তর থাকি জানানি অইছে। ও দেখউক্কা। আবার বৃষ্টি শুরু অইছে, মানে বৃষ্টি থামেরই না একবারও সকাল থাকি। আর কিছুক্ষণ আগে এত এত মুষলধারে বৃষ্টি আছিল যে কওয়ার মতো নায়। শুধু বালি বাতাসে আশা মাইকা। বালি বাতাসে বাদাম দেখা ছায়া পাখি। আমার কেউ আছে বাদাম দেখা ছায়া পাখি, আমার কেউ আছে রে আশা। মাইশা বাসা পানি রে। ওদিকে দেখা যার পানি, তবে আপনারা বুঝবা কিনা জানি না।